으 으 안녕하세요 오늘은 버스킹 연습을 하러 작업실에 왔습니다 양양 헬스욕장에 제가 버스킹을 하러 가거든요 그래서 그거 이제 샛리스트도 짜고 공연 순서도 좀 정리를 해보려고 와있는데 사실 이제 또 여덟곡을 할건데 제가 진짜 좋아하는 스페인 노래가 있거든요 근데 그 노래 두 곡을 어디서 한 번도 불러본 적이 없어가지고 이번에 버스킹에서 하면 재밌지 않을까 싶어서 사심 가득 넣어가지고 샛리스트에 넣었습니다 잘 부탁드립니다 이거를 이제 제가 연습을 해야 되거든요 나란 바다도 어렵고 XNFP도 어렵고 바라봐줘요도 어렵고 뜨거운 여름밤은 가고 남은 건 볼품없지만 또 어렵고 나 잘했네 연습이 많이 필요하겠군요 이거를 연습을 잘해서 버스킹 때 멋지게 뽐내보도록 하겠습니다 응 해볼까요? 네 해볼까요? 뜨거운 여름밤은 가고 남은 건 볼품없지만 또 다시 찾아오는 누군가를 위해서 남겨두겠소 사실 넌 좀 더 예민해 나도 그런 내가 싫어 I don't like it 이젠 괜찮은 척도 안 할래 더는 이젠 bad girl 복잡하게 사는 것 다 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 해 주세요 다 다 다 다 다 엔딩을 저번에 이렇게 말했거든요 네 이게 끝나면 더 예쁠 것 같아 창문 넘어 그 줄에 시선이 닿은 그 순간 쏟아지는 햇살 내 맘을 두드러 내게 손짓하는 싱그러운 바람 닿고서 떠나보네 왠다 위 I can do whatever I can do whatever I can do I can do whatever I can do I can do whatever I can do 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 어렵다 이거 어렵다 복병이네 이거 이거 저 때 했을 때도 라이브로 그냥 받으신 거예요 다? 네 너무 쉽게 치시길래 그냥 완전 무표정으로 그냥 치는데 되게 깔끔하고 금방 할 것 같은데 오늘의 소비 오늘은 빠르게 가볼까요? 위 가서 준비할 게 생각해요 예에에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 에 수 연습해야 돼요. 밥을 안 먹어서 단호박 먹고 있어요. 위켄드 고기 생각보다 지금 준비할 수 있는 시간이 빠듯해서 다른 고구로 변경해야 될 것 같아요. 연습하고 양양 할 수 없장에서 봬요. 안녕!